จะเลือกคนใด กึ๊ดอยากจะกิ๋นกะ มึงกึ๊ดอยากจะกิ๋นกะ นี่แม่ จะเลือกแม่ลิ้นก็กั๋วแม่โหเสียใจ๋ อันนี้แม่ได้ แม่ไหลเนาะเจ้า แม่ลิ้นแม่ไหลผ่านมาแล้วเล่า โอละเนาะแม่โหแม่ลิ้นแม่ไหล กับปี้น้องหัวโต้งเปิ้นมานักมาหลาย ตะกี้ว่าแม่ไหลเอาน้ำใจ๋มาแทง ปี้น้องหัวโต้งน้ำใจ๋บ่แลง อะหยังสีแดงๆ ก็อ้ายเขาจิ้ม เอาอีก ก็สตางค์เจ้าจะเอาส่วนเหล้าหื้ออ้ายกิ๋น จั้งซอแม่ญิง ปานคนน้อยคนน้อย อันนี้บ่ได้เสียเปรียบ แล้วถ้าวัดปี้หน่อย เจ้าน่ะเสียเปรียบได้ก้าสตางค์อย่างเดียวเนาะ มันได้กิ๋นเหล้าอะ หัวโต้งหัวโต้งเปิ้นมีน้ำใจ๋ กิ๋นไปตานไป ม่วนบอดม่วนใบ้ เป๋นสะพานบุญเอาไว้ก้าวข้ามไต ก็ฮ่วมใจ๋กับน้องฮาศรัทธา อันนี้เปิ้นฮ้องนาบุญวาสนา บุญแข้งปามา บุญขาปาจ๋ำ บุญไถ่ถาวัด บุญของน้องผ่องพรรณ ขอบคุณนะเจ้า โอ ละเนาะ ได้ฮู้จักแม่โฮ แม่เลี้ยงโฮง เปิ้นเป๋นเศรษฐี ขอบคุณครับ เออ โจคดี โจคดี ลุกจากบ้าน ฟังไปเถอะก่ะ ฟังไปเถอะก่ะ แฮมปิ้งเนอะ อย่าม่วนกับหัวโต้ง เดี๋ยวจะมีเสียงเพลง เต้นกั๋นหน้าฮ้าน ไปฟังปิ๊กบ้าน เมืองบ้านลำปาง ลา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  เย็นตาโฟ แม่เลี้ยงศรีวรรณ แม่เลี้ยงศรีวรรณก็เอามาหื้อมาปัน ซ้ำมาเลี้ยงโฮงทาน กับป๋ากับข้าว จะขอขอบคุณตี้เป๋นเจ้าภาพเก่า บ๊ายบาย บ๊ายบาย บุญกิ๋นบุญตานบ่ลบลายหายสูญ มันจะไปเป๋นก๋องทุนรอเฮาจาติหน้า บางพ่องก็ตานเสื้อ บางพ่องก็ตานผ้า ตานข้าวของเครื่องใจ๊ ตานเครื่องนุ่งครัวทง เจ้า พ่องก็ตานของกิ๋น ตานข้าวต้ม ตานขนม ตานเย็นตาโฟ เหมือนกับหนองฮา สะปะของตานจะไปรอไปท่า เจ้า แล้วตานตี้สองมันจะไปตกตี้ไหนตังใด พ่องก็ตานของครบ พ่องก็ตานของกิ๋น มาโลดถามแม่ญิง เจ้าบอกว่าตานไปตังหน้า ว่าคูณตี้สองตานเข้าวัดเข้าวา เหมือนศรัทธาหนองฮา ตึงญิงตึงจาย อะหยังตานเข้าวัดเข้าวาอีก สร้างพระธาตุเจดีย์ได้ถวาย ตึงญิงตึงจาย จะบอกผู้เฝ้าตานสืบศาสนา เดิมอ่อนก่อนเก่า เหมือนพระธาตุเนี่ยกะ เนี่ยกะเปิ้นสร้างพระธาตุกะตานเข้าวัดเข้าวา พ่องจะซื้อดินซื้ออิฐซื้อปูน เจ้า ขอบริจาคทำบุญกับอธิการต้านเจ้า แม่นแล้ว ตานเข้าวัดเข้าวาตึงป้อแก่แม่เฒ่า บางพ่องสละเงินคำปัจจัย พระอาจารย์จะแป๋งหยังก็มาร่วมทำบุญ มีน้อยก็ตานน้อย มีหลายก็ตานหลาย พระอธิการฉัตรชัยเป๋นต้นตี้นี้ เป๋นศูนย์รวมใจ๋ของน้องและปี้ โอและน้อจะซื้อหินดินทราย มาจ้วยกั๋นสร้าง มาจ้วยกั๋นแป๋ง อันนี้ตานเข้าวัดพี่น้อง วิหารก๋ำแปง อะใดก็อ่วงก็อ้อม แม่น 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 ศรัทธาบ้านเฮานี่เปิ้นมีความพร้อม เปิ้นได้เหนี่ยวน้อม กู้ยามปานนั้น ตานเข้าวัดเข้าวาฮ่วมกั๋น บุญกิ๋นบุญตานจะรออยู่ตังหน้า หวังเอากุศลขึ้นบนจั๊นฟ้า อันนี้ปู บุญตี้สองเนาะ ตานเข้าวัดเข้าวา ตานเข้าวัดเข้าวา สร้างเจดีย์ถวาย สละตังปัจจัย เป๋นทุนฮ่วมสร้าง ซื้อหินซื้อทรายกับปี้น้องจาวบ้าน อันนี้เป๋นปู้นตี้สองของหนองฮากู้คน เปื้อจะหวังผลบุญกุศล เป๋นอานิสงส์ส่งไปตังหน้า แล้วตานปู้นตี้สามจะไปตกตังใดกา โอละนอของปี้น้องหนองฮา เปิ้นว่าปู้นนี้จะบอกเหมือนกั๋น ปู้นสามไปไหนอีก หื้อไอ้ตั้งใจ๋ฟัง ส่องหน้าคนเฒ่า ปู้นนี้ก็สำคัญ พ่องพันจะเล่า เปิ้นจะตานไปหาเตวบุตรวดา กิ๋นตานวันนี้พดเตวบุตรเตวดา ตี้เปิ้นได้ปกปักฮักษา ขวัญกิ้วขวัญต๋า ฮักษาจ๋นได้ ตึงบ่ว่าต๋นน้อย ตึงบ่ว่าต๋นใหญ่ 32 ต๋น แม่นหมด พดเตวดา 32 ต๋น 32 องค์ ฮักษาตึงหลังตึงหน้า ต๋นฮักษาขวัญกิ้ว ต๋นฮักษาขวัญต๋า ฮักษาแข้งฮักษาขา ตึงนอกตึงใน ปู่แทนย่าแทนนะ ป้อเกิดแม่เกิด ป้อเกิดแม่เกิดของเฮาตังหลาย ปู่แทนย่าแทนมาแบ่งเอาตี้นี่ หนองฮาตะวันตกได้ตานแล้ววันนี้ กึ๊ดเถิงป้อเกิดแม่เกิดของเฮา ป้อเกิดแม่เกิด ปู่แทนย่าแทน เออ ไปฮอดไปเถิง เปิ้นได้ก๋ำแขนลงมาเกิดลุ่มใต้ เออ เถิงป้อเกิดแม่เกิด ตึงบ่ว่าขวัญหน้าขวัญกิ้วขวัญไหล่ ต๋นน้อยต๋นใหญ่ เตวบุตรวดา อ๋อ ปู่แทนย่าแทน เตวดาฮักษาต๋นตั๋วมาฮับเอาเน่อ ป้อเกิดแม่เกิดตี้เปิ้นลงมาหา เอาเฮาลงมาเกิดในลุ่มใต้ หื้ออ้ายเป๋นคน บ่ได้ไปเกิดเป๋นควาย โอ้ ล้ำไปแท้ คือตานไปหาปู่แทนย่าแทน ตี้เปิ้นได้ก๋ำแขนเฮาลงมาเกิดหนองฮา แม่นแล้วเจ้า ได้เกิดเป๋นคน เป๋นพุทธปู๋จา ได้ก้ำศาสนาของพระพุทธองค์ เฮาได้หว่านพืชจะปุดอกออกผล แม่แก่นต๋ามนก็มาบอกหื้ออ้าย แล้วปู้นตี้สี่นี้มันจะตกตังใด โอละเนาะ บุญกิ๋นบุญตานหนองฮา ก็ปู้นตี้สี่หื้ออ้ายกะอ้ายเก๋ เศรษฐีใจ๋บุญ คือเจ้ากรรมนายเวรมันจะเสด็จตอบสาย อดีตปางหลังตี้อ้ายเกยทำไว้ ตึงบ่ว่าอดีต อาจารย์จุลีพร อาจารย์จุลีพร ขอบคุณเจ้า อาจารย์ตี้นวดตะกี้ก่อน พ่อพร เอามาหื้อจ้างซอตึงสองอาจารย์จุติพร ขอขอบคุณเจ้า เปิ้นเอามาปั๋นหื้อจ้างซอแล้วเล่า ขอบพระคุณอาจารย์จุลีพรหื้อก๋ำลังใจ๋จ้างซอ บุญกิ๋นบุญตานบ่ลบไลไปไหน เฮาสร้างไว้อย่างใดมันจะสร้างมาอย่างอั้น กึ๊ดสูงก็ได้สูง กึ๊ดต่ำก็ดำต่ำ ทำชั่วก็ได้ชั่ว ทำดีก็ได้ดี จี้มานี่ ต๋าจะบอด หื้อเอาอย่างหนองฮาแม่ติ๊บแม่ต๋าแม่สี ได้มากิ๋นตานฮ่วมสร้างกับเจ้าอธิก๋านฉัตรชัยเฮานั้น แล้วปู้นตี้สี่จะไปตกตังใด กะปู้นตี้สี่ก็ได้กะได้เก๋ คือเจ้ากรรมนายเวรมันจะเสด็จตอบสาย ปู้นตี้สี่นี่นะ เปิ้นว่า เป๋นกรรมตี้เฮาเกยทำไว้ บ่ว่าอดีตและปัจจุบัน ปูนตี้สี่นี่ผาถนาไปหื้อเถิงเจ้ากรรมนายเวรเน่อ ตี้เกยเป๋นเวร ตี้เกยเป๋นกรรม มันจึกเกิดจากก๋านกระทำเน่อเจ้า หื้ออ้ายก้อยตานเหียตึงวันค่ำเจ้า กรรมคือก๋านกระทำ ปูนตี้สี่ขอหื้อได้ก๊ะได้เก๋ง หื้อเถิงเจ้ากรรมเจ้าเวรตึงตังหลังตังหน้า ลางเตื้อป้อต๋องได้บุบ ลางเตื้อแม่คำได้ฆ่า เป๋นกุ้งเป๋นป๋า ได้กิ๋นตึงวัน พรากชีวิตเปิ้นลอ บ่าเดี่ยวป้อต๋องมาลุ่มพราม เอามาตำเป๋นของใผป้อเจ้า ฮะ แบ่งคนเกิ่งนั้นเล่า ครับ ใผก่อ แลเนาะ มันตึงเป๋นเวร มันตึงเป๋นกรรม ก็คือก๋านกระทำน้อมนำตั๋วข้า ของป้อต๋อง บ่ว่าจะเป๋นเป็ดไก่หมูหมา ตึงปูตึงป๋า เอาไปต้มไปยำ มันเหลือซาวเดียว เดี๋ยวจะไปโกดมาแหม ป้อต๋องบอก อันนี้ก็คือเจ้าเวรเจ้ากรรม มดแดงมดดำ ตั๋วใหญ่ตั๋วน้อย ตี้อ้ายเกยได้ทำ ต้องตานหื้อเรียบร้อย โอ้ ตะหนองห้านี่ตานหมดแล้ว ตึงบ่ว่ามดแดง ตึงบ่ว่าแมงมัน แม่ติ๊บ แม่คำ จะเอามาดองมาต้ม เปิ้นว่าออกแล้งจะสิ แผวมดส้มจะฆ่าเจ้า เอาของเปิ้นมากิ๋นตึงวัน เนี่ย ต้องตานเน่อ เนาะแม่เนาะ บางพ่องไปเตะเฮือน จะเอาเต้งมันมาตำ พ่องจะขุดเอาแมงมัน แม่มันเฮาจะฆ่า อันนี้มันจะเป๋นกรรมตวยมา โอละนอ ต้องตานหากู้อัน ต้องกิ๋นต้องตาน ไปเหียตวยกั๋น เอ๊ะ ตานเน่อเปิ้นเน่อ บ่ได้เป๋นเวรเป๋นกรรม เตื้อได้ฟันได้ฆ่า แม่นหมดอะ แมงมันมดแดงมดส้ม บ่ว่า แม่งัว ควายจ๊างม้า ตี้เฮาเกยเอาฆ่า เอาต้มเอายำ เออ มาฮับเอาเหียยามนี้เน่อ จะต้องได้แบ่งปูน เอาไว้ตวยกั๋น เดี๋ยวจะบอกหื้อฟัง ว่าปูนตี้ห้า ก็อ้ายธวัช สุจตากาบ่ตา อันนี้กลองยาวตี้ไหนพ่องพัน บ้านเฮาเนี่ยอ้าย ไอ้ปูนตี้ห้าของแม่วันลา ไอ้ปูนตี้ห้าของน้องห้าตี้นี้ ได้กิ๋นได้ตานสร้างแผวพระธาตุเจดีย์ บารมีเจ้าอธิการชัดชัย ไอ้ปูนตี้ห้านี่มันจะตกไปไหน ขอตั๋วอี่นายพ่องพานน้องเนา จ้วยบอกขยายความเจ้าเจ้า ปูนตี้ห้าจะตกไปตางใด เปิ้นว่าปูนตี้ห้าคือสัมภเวสี สัมภเวสีนะแม่เน่อ ตี้ได้ต๋ายเป๋นผี บ่ได้เกี่ยวข้อง ตี้บ่มีญาติ บ่มีปี้น้อง บ่ได้เกี่ยวข้อง บ่กิ๋นตานไป แม่หยังเจ้า กะซ้ำคุณแม่ แม่แอ แม่แอ เปิ้นเตียวมาก๋าย มาเผื่อมาปาย แม่แอหน่ออ้าย เปิ้นกิ๋นเปิ้นตานหื้อจั้งซอเอาไว้ สัมภเวสีผีวิญญาณเร่ร่อน ปูนนึ่งแม่แอตานไว้กับต๋นกับตั๋ว ปูนสองแม่แอตานไปหาพระเจ้า ปูนสามแม่แอได้เอิ้นบอกกล่าว ขอตานไปหาเตวบุตรเตวดา ปูนสี่แม่แอจะตานไปหาเจ้ากรรมเจ้าเวรตี้เกยตี๋เกยฆ่า แล้ว ปู๊นแฮ จะไปตางใดกั๋นกา มึงซื้อ 21 มันออก 61 ปู๊นตี้หก เฮาจะตานไปหา เดี๋ยวก่อนเน่อ ซื้อ 21 ออก 61 เจ้าขอเวลาผ่อเลขหวยสักหน่อย เออ ออก 61 ได้ มันออก 61 ได้อย่างใดกูฮ้อย หาวัดปี้น้อย เอา 21 แหมกำ เปาะ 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 เอา 21 ออก 61 แม่ มาเดี๋ยวนี้ละ มันเป๋นเลขอะหยังละ อี่นกผ่องพรรณ น้ำต๋าอาบหน้า โหย โหยจัดหา โอ้โห สองตั๋วลุ่มมันออก 61 เป๋นดีใจ๋ขึ้นนะ บ่ถูกสักหน่อย หวังได้เงินปัน หวังได้หันเงินร้อย สองน้อยออกหยังยังได้ สองตั๋วล่างอี่แม่ กะสองตั๋วล่างกะเสียอกเสียใจ๋ เฮายังเป๋นดีใจ๋ขึ้น ไอ้สองตั๋วลุ่มละมันออก 61 โอละนอ ละนอ ใผถูกพ่อง เอา 71 ไปออกหาต๋ายอะหยัง หวยห้าขนังมันยังออกอย่างอี้ เปาะ เฮาบ่จบแล้วบอก เปาะ เฮาอย่าขออาวาสาน ซอจบอย่าเต้าอี้ เพราะบนเวทีบ่ถูกหวยสักคน เปิ้นก็ว่าเป๋นฟ้าเป๋นฝน โอ้ย ข้าโป๊จะเป๋นลม มาหนอเอ้ย โอ้ย บ่ถูกเตื้อกะ กำซอกูบ่มีหลายวัน บ่ถูกหวย ยังก่อน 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 เปาะ เปาะ ใจ๋แตกใจ๋ม้าง แม่นละอีเฮ้ย หวยห้าปันต๋าย อ่อนอกอ่อนใจ๋เนาะ แม่หนอม เปาะ ยัง จบ ได้อี้ปอ ซื้อ 21 สวัสดี จบก่อน 400 ออก 61 ธัมโมเหียเต๊อะ อี่แม่ เอาปี้น้องหนองห้า ใผถูกพ่องครับ สอง มาบ่เกี่ยวกั๋น สองตั๋วล่าง 61 ใผถูกพ่อง อะเล อันนี้ลักถูกนี่ มีคนลักถูกหวยเน่อ ก๋ายหน้าไปตะกี้นี่เน่อ เอาลอกำเน่อแม่เน่อ หื้อกอง หื้อกอง เปิ้นแห่ เปิ้นแห่สักกำเดียว อาจ๋ารย์เปาครับ สต๊อปหื้อผมหรือยังครับ สต๊อปครับ เนี่ย เอาเปิงใจ๋นะ ขบวนแห่ ขบวนแห่ เป๋นก๋องก๋องมองเซิง